하나님의 말씀 열왕기하 4장 32절로 35절 말씀입니다. 구약성경 567페이지입니다. 우리 다 같이 한 목소리로 봉독합니다. 엘리사가 집에 들어가 보니 아이가 죽었는데 자기의 침상에 눕혔는지라. 들어가서는 문을 닫으니 두 사람뿐이라. 엘리사가 여호와께 기도하고 아이 위에 올라 엎드려 자기 입을 그의 입에, 자기 눈을 그의 눈에, 자기 손을 그의 손에 대고 그의 몸에 엎드리니 아이의 살이 차차 따뜻하더라. 엘리사가 내려서 집 안에서 한 번 이리저리 다니고 다시 아이 위에 올라 엎드리니 아이가 7번 재채기하고 눈을 뜨는지라. 아멘. 할렐루야. 아멘. 감사합니다. 우리가 오늘 읽은 본문은 엘리사 선지자 시대에 일어난 이상한 사건입니다. 엘리사는 수넴이라는 동네를 자주 드나들었는데 그곳에 한 여인은 엘리사 선지자에게 숙소를 제공하여 주었습니다. 그래서 엘리사는 수넴에 오게 되면 늘 그 집에 머물렀습니다. 이날도 엘리사는 예외 없이 그 수넴 여인의 집을 방문하였습니다. 그런데 그때 막 그 수넴 여인의 아이가 죽었습니다. 하도 기가 막힌지 이 여인은 자기 아들을 침상에 그대로 눕혀놓고 어쩔 줄 몰라 했습니다. 주의 선지자가 왔으면 집안에 경사나 좋은 일이 생겨도 모자랄 판에 갑자기 오는 그 순간 아이가 숨이 막혀 죽어버렸기 때문입니다. 그런데 엘리사는 그 방으로 들어가서 문을 닫았습니다. 그리고 하나님께 기도했습니다. 기도가 끝나자 아이의 위에 올라 엎드렸습니다. 자기 입을 그 입에,
자기 눈을 그의 눈에, 자기 손을 그의 손에 대고 그 몸에 엎드렸습니다. 여러분, 기적이 일어났습니다. 아이의 살이 차차 따뜻해지기 시작합니다. 엘리사는 일어나서 이리저리 다니다가 조금 후에 다시 아이 위에 올라가서 엎드렸습니다. 이때 아이가 재채기를 합니다. 그런데 한 번의 재채기도 아니고 7번의 재채기를 하고 7번씩이나 재채기를 하더니 눈을 떴다라는 것입니다. 엘리사는 성경에 보니까 23번의 기적을 일으켰는데, 그런데 죽은 자를 살린 오늘 본문의 이 기적이 가장 눈에 띄는 기적이었습니다. 이런 기적을 일으킨 엘리사에게 남다르게 보이는 그 모습이 몇 가지가 있었습니다. 첫 번째로는 오늘 본문에 어머니는 어쩔 줄 몰라 하는데 엘리사는 다른 말 하지 아니하고 그 방에 조용히 들어가는 모습을 보여줍니다. 엘리사의 믿음을 볼 수 있습니다. 아무리 죽은 사람이라도 하나님이 함께 하시면 살릴 수 있다라고 하는 그런 믿음을 엘리사는 가졌습니다. 여인이 죽은 아이를 살려달라고 데리고 왔을 때 엘리사는 야단치지 않았습니다. 아니, 죽은 아이를 제가 어떻게 살립니까? 아픈다면 몰라도 이미 죽어버렸잖아요. 죽은 아이니까 빨리 장례를 치르고 슬픔을 잊으세요. 그리고 앞으로의 상황에 잘 대처하세요. 이렇게 말할 수도 있을 텐데 그는 그렇게 말하지 아니하고 하나님이 반드시 살릴 수 있다라고 하는 믿음을 가졌습니다. 여러분, 기적을 일으킬 수 있다라고 하는 그 믿음을 가지는 데서부터 시작되는 줄 믿습니다. 두 번째로 여러분, 기도가 엘리사에게 보입니다. 여호와께 기도하고 여호와께 기도했다는 말씀이 나옵니다. 엘리사는 기도했습니다. 사람들은 문제를 보고 우왕좌왕하고 안절부절 못하는데 하나님의 사람 엘리사는 그 문제를 놓고 하나님께 기도했다라는 겁니다. 이런 병든 문제를 놓고, 살고 죽는 문제를 놓고, 앞으로의 우리 진로의 문제를 놓고, 자녀의 양육의 문제를 놓고 여러분 하나님 앞에 기도하시기 바랍니다. 안절부절하거나 우왕좌왕하거나 세상을 찾아다니지 마세요. 하나님께 기도하시기 바랍니다. 엘리사가 하나님께 드린 기도는 불가능을 가능케 하는 강력한 행동입니다. 사람이 죽었을 때 살려달라고 기도하는 것, 그것 자체가 커다란 믿음인 줄 믿습니다. 또한 세 번째로 엘리사의 사랑의 기다림이 보입니다. 이리저리 다니고 한 번 올라가서 기도했더니 그의 몸이 따뜻해지고 다시 일어나서 방 안을 이리저리 다니다가 한참 후에 다시 올라갔다 시간을 기다렸다라는 겁니다. 엘리사가 특이한 행동을 하죠. 기도가 끝나자 아이 위에 올라 엎드렸습니다. 자기 입을 그 입에, 자기 눈을 그 눈에, 자기 손을 그의 손에 대고 그 몸에 엎드렸습니다. 기적이 일어났죠. 아이의 살이 차차 따뜻해지고 이리저리 돌아다니고 기다렸다라는 겁니다. 하나님께 기도하고 나서 즉각적인 응답이 없다고 안절부절하는, 하나님이 안 계시네, 하나님은 기도도 응답 안 해주시네, 얼마나 기도했다고, 얼마나 기다렸다고 여러분 그렇게 하나님을 무시하는 발언을 합니까? 여러분, 이 기다림의 아름다운 모습들이 우리에게 반드시 필요하다라는 겁니다. 당장 응답해 주시는 것도 있고 기다리라고 하시는 것도 있고, 그 기다림은 5분이 될지 1시간이 될지 하루가 될지 1년이 될지 10년이 될지 100년이 될지 그것도 모릅니다. 기다려라. 그리고 심지어는 그것 안 된다고 하는 기도 응답도 있는 줄 압니다. 이리저리 걸어다녔습니다. 몸을 정확하게 그 아이 위에 올라가서 엎드렸다 포겠다. 이거 무엇을 의미합니까? 바로 사랑을 의미합니다. 정성을 의미합니다. 자기 몸을 이미 죽어버린 차가워진 시체 위에 온전히 하나가 되려고 하는 사람이 과연 누가 있겠습니까? 사랑이 아니면 할 수 없고 정성이 아니면 할 수 없는 일입니다. 누가 시체와 자기를 일치시키겠습니까? 온몸을 던져 아이를 사랑하겠다고 하는 그 의지의 표현으로서 아기를 진정으로 사랑한다 하는 그런 마음으로서 그 아이 위에 엎드리고, 또 하나님의 응답이 있을 때까지 기다리는 인내의 믿음이 필요한 줄로 믿으시기 바랍니다. 또 네 번째로는 집중의 모습이 보입니다. 문을 닫으니 두 사람뿐이라. 어머니조차도 밖으로 내보내고 들어오지 못하게 했습니다. 아이 시체가 있는 방에 들어가서 문을 딱 닫고 아무도 들어오지 못하게 했습니다. 이제는 죽은 아이와 엘리사 선지자 이 둘만 남았습니다. 시체와 선지자입니다.
다른 어떤 것에도 신경을 쓰지 않고 집중하겠다고 하는 그런 자세입니다. 이렇게 한 후에 엘리사는 일어나서 이리저리 다니고 조금 후에 다시 아이 위에 올라가 엎드렸더니 아이가 재채기를 한 번도 아니고 7번이나 재채기를 하더니 눈을 떴다라는 것이죠. 여러분, 기적을 일으키는 기적의 사람들을 보면 믿음과 기도와 사랑의 기다림과 이 집중, 바로 이런 사람들이었음을 보게 됩니다. 여러분, 우리도 우리의 삶 속에 하나님의 놀라운 능력과 은혜와 기적을 일으키기를 원하신다고 한다면 이런 엘리사가 가졌던 그 믿음과 기도와 사랑의 기다림과 집중의 아름다운 마음들을 소유하시기를 바랍니다. 아이가 재채기 7번 하고 살아났습니다. 엘리사가 어머니를 불렀습니다. 살아난 아이를 넘겨주었습니다. 그 여인의 기쁨은 이루 말할 수 없었을 것입니다. 여기에서 우리의 관심을 집중시키는 것은 성경에서 이런 사건은 단 하나밖에 없는데 재채기를 7번이나 하고 살아났다는 그 기사입니다. 여러분, 재채기가 무엇인지 한번 찾아보았습니다. 재채기란 이물질이 몸속에 들어갔을 때 거부감으로 토해내려고 하는 시도가 바로 재채기다. 여러분, 재채기 할 때 우리가 눈을 꽉 감잖아요. 이건 자연적인 신체 현상이라고 합니다. 만약에 재채기를 그렇게 하는데 눈을 뜨고 재채기를 하면 그 속에 압력으로 인하여 이런 눈알이 튀어나오기 때문에 하나님께서 우리에게 눈을 꼭 감고 재채기를 하도록 그렇게 신체를 만들어 놓으셨다고 하더라고요. 그 입에서 튀쳐나오는 그 재채기의 그 바람의 입김 속도는 여러분, 우리가 상상하는 폭풍 이상의 속도더라, 이렇게 과학자들이 이야기를 합니다. 보통 숨쉬기로는 내보낼 수 없으니까 강력한 숨쉬기로 이 토해내려고 하는 시도, 몸에 잘못된 것이 들어가 있으니까 그것을 밖으로 내뱉기 위하여 그 이물질을 토해내려고 하는 강력한 폭풍 같은 시도가 바로 재채기다. 이 아이에게 이물질이 들어가서 갑자기 죽었습니다. 여러분, 재채기란 3가지의 성격을 가지고 있는데 이물질을 내보내려는 시도, 또 보통 숨으로는 안 되니까 강력한 폭풍 같은 힘으로 내보내려는 시도, 그리고 이물질이 나갈 때까지 한 번이 아니라 2-3번이 아니라 나갈 때까지 계속되는 그런 시도, 바로 이것이 재채기의 이 3가지 성격임을 우리가 깨닫게 됩니다. 그런데 이 아이가 7번 재채기를 하고 살아났는데 우리 현대인들의, 우리들의 마음속에도, 우리들의 몸속에도 혹시 하나님이 원하시지 아니하고 우리를 병들어 죽게 하는 이런 나쁜 이물질들이 혹시 있지는 않을까? 그런 것들이 있다고 한다면 우리도 강력한 폭풍 같은 영적 재채기로, 여러분, 그것이 나갈 때까지 계속 재채기를 시도하여 이 모든 것들을 토해내려고 하는 그런 거룩한 영적 재채기의 시도가 필요하지 않을까, 이런 생각을 해보았습니다. 그래서 우리 현대인들이 가지고 있는 여러분 대표적인 이물질들이 무엇인가 한번 7가지로 생각을 해보았는데, 첫 번째로는 혈기, 2번째 우울증, 근심, 열등감, 스트레스, 그리고 실패, 욕심, 이 7가지의 재채기를, 7가지의 이물질을 우리가 영적 재채기를 통하여 내보낼 수 있는 그런 오늘 이 시간이 다 될 수 있기를 바랍니다. 하나씩 우리가 살펴보면서 은혜를 나누기를 원합니다. 제일 첫 번째 재채기는 혈기입니다. 화병이라는 말이 있죠. 혈기하고 똑같은 말입니다. 하버드 의대 개논 교수는 혈기를 부리며 화를 낼 때 인체에서 벌어지는 현상은 다음과 같다고 이야기합니다. 호흡이 거칠어지고 심장이 빨리 뛰고 혈압이 오르고 위와 창자로부터 심장, 근육, 중추신경으로 이 모든 증상들이 옮겨가고 소화작용이 멈추고 간에 비축되어 있던 당이 배출되고, 여러분, 혈기를 내면 우선 우리의 육신이 병들게 되고 그리고 정신까지 병들게 된다, 이런 결론을 냈던 것입니다. 일본 생물학자가 개를 묶어놓고 여러분 죽어라고 개 패듯이 패습니다. 실험을 위해서요. 눈을 빤히 바라보면서 약을 올리면서 그렇게 하였는데 끝만 풀려주면 자기를 때리는 이를 물어 죽일 정도의 그런 분노를 느끼도록 두들겨 팼습니다. 분노가 극에 달했을 때 주사기로 그 개의 피를 모두 빼내어서 실험을 하여 보았는데 그 개의 피 속에는, 분노하는 개의 피 속에는 시안이라고 하는 독성 물질이 나왔는데, 화가 난 한 마리 개의 피 속에서 나온 독은 73명을 죽일 수 있는 그런 무서운 독의 양이 배출되었다, 이런 실험 결과를 얻었습니다. 여러분, 혈기를 부리면 우선 자기에게 손해입니다. 내 속에 독이 생성되어서
내 자신이 먼저 병들어 죽고 육체뿐만 아니라 마음과 정신까지 죽을 수 있기 때문에 여러분, 내 자신의 영육간의 건강을 위해서라도 우리는 혈기를 부리지 마시기 바랍니다. 여러분, 모세가 시편에서 우리의 연수가 70이요 강건하면 80이라도 이렇게 말합니다. 모세 시대 사람들은 7, 80세를 살았던 모양입니다. 요즘에 우리 평균 수명이 조금 늘어나서 남자는 82세, 여자는 87세 이렇게 올라갔다 하더라고요. 그리고 모세는 그런 시대에도 120세를 살았습니다. 120세를 살았죠. 어떤 목사님 칠순잔치 하는데, 팔순잔치 하는데 어떤 후배가 가가지고 목사님 99세까지 건강하게 사십시오 했더니 섭섭해 하더라는 거죠. 무슨 말입니까? 모세는 120세까지 살았는데 나도 세 자리 숫자 살고 싶은데 99세까지 건강하게 사시라 했다고, 그것을 섭섭해하는 분이 있다고 할 정도로 요즘에는 이제 장수 시대가 되었습니다. 여기 계신 분들 두 자리가 아니라 세 자리까지 기록을 경신하며 사실 분들도 분명히 있을 것입니다. 여러분, 그런 시대의 모세는 120세를 살았는데, 그런데 현재 지구상에서 가장 장수하는 마을은 히말라야 산속에 있는 훈자 마을이라고 합니다. 그들은 여러분 평균 수명이 120세다. 모세하고 무엇이 똑같습니까? 훈자 마을 사람들 이런 평균 수명이, 죽는 수명이 120세로 똑같다. 그들의 공통점을 한번 찾아보았더니 다음과 같은 네 가지가 나타났다고 합니다. 첫 번째로 일용할 양식으로 만족을 하며 욕심을 부리지 않았다라는 것이죠. 있는 것으로 족한 줄 알고 평안하였다는 것이죠. 모세도 광야에서 만나를 욕심부리면 다 썩어버리니까 딱 필요한 정량만큼만, 일용할 양식만큼만 수고했던 것을 보게 됩니다. 여러분, 우리도 일용할 양식으로 만족하며 욕심을 부리지 마시기를 바랍니다. 두 번째로 훈자 마을 사람들은 물을 반석에서, 밑에 이 지하수가 있는데 밑에 반석에까지 내려가서 그 물을 빼내서 마시더라라는 것입니다. 모세도 여러 번 광야에서 반석을 쳐서 물을 내어 마셨죠. 이스라엘 백성들이 물을 마신 모습입니다. 물은, 좋은 물은 우리의 생명이죠. 그래서 요즘에 물값이 기름값보다 더 비싸지 않습니까? 옛날에 10년 전에 그런 말 할 때 에휴, 설마 기름값보다 물값이 더 비싸려고. 요즘에는 물값이, 좋은 생수값은 기름값보다도 훨씬 더 비싼 줄 압니다. 이런 물을 반석에서 빼낸 물을 뭐라고 하죠? 천연 안반수, 뭐 그렇게 말하대요. 그런 물을 먹었더니 장수하더라, 그런 통계가 나왔습니다. 또 그들은 걸어 다녔다라는 거죠. 아직 뭐 오지기 때문에 더더욱 교통수단도 없고 그래서 그랬는지 몰라도 걸어 다녔다. 모세도 40년 광야 생활 내내 말 타고 다녔다, 가마 타고 다녔단 말이 없습니다. 40년 내내 모세도 광야에서 걸어 다녔다. 또한 그들은 온유한 사람들이었다고 이야기합니다. 훈자 마을 사람들의 특징이 온유하고 부드럽더라라는 것이죠. 모세도 온 지면의 모든 사람들보다 온유함이 뛰어나다고 민수기 12장 3절에 말씀하고 있습니다. 모세는 참 온유한 사람이었다. 여러분, 이런 사람들이 장수하고 건강하더라 했으니 우리도 그것들을 본받고 살면 육체적으로 더욱더 건강해지지 않을까요? 여러분, 호랑이와 거북이 둘 중에 누가 오래 삽니까? 호랑이가 거북이를 이기는 것 같지만 결국 그의 수명은 20년입니다. 그러나 거북이는 오래 살면 300년을 삽니다. 여러분, 부드러워야 오래 사는 것이지 혈기 부리고 막 급하게 하고 뭐 육체적으로 뛰어나다고 해서 오래 사는 것이 아니다라는 거죠. 느리게 사는 것 같지만 참는 사람이 오래 산다. 그래서 참는 것은 상대방에게도 물론 좋은 일이지만 본인에게도 좋은 일이다라는 거죠. 아브라함과 롯의 이야기가 바로 그것입니다. 롯과 아브라함의 종들이 먼저 좋은 땅을 가지려고 싸웠습니다. 이때 어른 아브라함은 야, 내가 어른이야, 비켜 하지 아니하고 자기가 참으면서 부드럽게 온 땅을 바라보며 좋은 땅 택하라 양보를 했습니다. 그런데 젊은 조카 롯은 어른에게 양보하지도 않고 급한 혈기로 지금 당장 눈에 보이는 보기 좋은 땅 소돔과 고모라를 선택했습니다. 그런데 그 땅은 음란하고 죄악된 땅이었죠. 그래서 유황불로 멸망당했을 때에 롯은 빈손으로 나올 수밖에 없었습니다. 그리고 아브라함에게 가서 평생 얻어먹고 살았습니다. 여러분, 강력한 재채기로 우리 마음속에 이 잘못된 혈기라고 하는 이 물질들을 오늘 이 시간 내보내는 우리 성도들이 되시기를 바랍니다. 오늘 이후로 우리가 참 저 사람 부드러워졌다, 혈기가 사라졌다,
이런 칭찬과 소리를 들으시기를 부탁합니다. 두 번째 재채기로 우울증을 우리가 내보내야 됩니다. 세상을 살아가다 보면 극심한 우울증이 파도처럼 몰려올 때가 있습니다. 그래서 그럴 수 없는 사람이 그럴 수 있게 되는, 참 우울해지는, 놀라운 보고는 사람들이 알게 모르게 80%의 사람들이 우울증에 시달리고 있다는 것이죠. 우리나라에 하루에 37명씩이 자살을 한다고 합니다. 40분마다 그 아까운 생명이 스스로의 목숨을 끊고 스스로 살인죄를 저지르고 구원도 얻지 못하는 그런 죄를 저지르고 있습니다. 그런데 인간의 훌륭한 점은 마이너스를 플러스로 바꾸는 삶이죠. 십자가의 그 플러스의 모습이 바로 그것을 이야기합니다. 우리 모두 역발상을 해야 됩니다. 자살하고 싶은 사람은 반대로 돌려서 살자라고 이야기해야 됩니다. 고질병을 가진 사람은 조금만 더 관점을 바꿔서 고칠병이다 이렇게 생각을 하고 사십시다. 역정이 다가오면 이것은 내 인생의 또한 아름다운 경력이 될 수도 있다 이렇게 바꿔서 생각해야 됩니다. 내 힘들다 이렇게 이야기하지 말고 반대로 바꿔서 다들 힘내자, 다들 힘내 이렇게 우리가 말할 수 있어야 되겠죠. 연필 끝에 지우개가 달린 이유는 우리의 실수와 허물을 지우고 다시 새롭게 쓰기 위함입니다. 지난 실수, 부끄러움이 있다고 한다면 그것을 지울 수 있는 용기가 필요합니다. 다시 시작할 수 있다고 마음을 다잡아야 됩니다. 현재의 고난은 장차 올 영광과 좋게 비교할 수가 없기 때문입니다. 신앙 역사상 위대한 일을 하였던 사람들 중에는 극심한 우울증에서 자기를 극복한 사람들도 있는데, 모세는 40세에 민족혁명을 일으키려고 하다가 실패로 인하여 극심한 우울증 속에 40년간을 미디안 광야에서 지냈습니다. 그러나 가시떨기 나무에서 자기를 사랑하시는 하나님을 확인하고 역사상 가장 위대한 지도자가 된 줄로 믿습니다. 전 세계적으로 가장 많이 팔리는 약은 수면제와 진통제라고 합니다. 여러분 주사 맞으신 분들 또 이번에 또 뭐 진통제 이런 것들도 많이 또 잡수셨을 줄 압니다. 여러분 하지만 약으로 두려움을 몰아낼 수 있습니까? 걱정 근심으로 인해서 고통스러우니까 진통제를 찾고, 가슴이 뛰고 불안하니까 안정제를 찾고 잠이 안 오니까 수면제를 찾아보지만 과연 우리의 마음이 평안해졌습니까? 그런 일들은 다 헛수고다라는 것이죠. 우리의 생각을 긍정적인 방향으로 바꾸고 하나님의 크신 역사를 기대하는 습관을 기르면 하나님은 새로운 축복의 길로 우리를 인도할 것입니다. 미국 속담에 두려움이 기도를 거치면 무엇이 된다고요? 용기가 된다. 두려움이 기도를 거치면 용기가 된다. 이런 속담처럼 우리가 믿음의 눈으로 두려움을 극복하는 그 순간부터 하나님의 축복이 시작되는 줄을 믿고 우울증을 강력한 영적 재채기로 내보내는, 그래서 우울증이 무슨 말이냐? 우리 성도들은 교회에 와서 기쁨으로 신앙생활하고 찬송 부르고 성도 간에 교제하고 열심히 간절히 부르짖어 기도하고 꿀보다도 더한 생명의 말씀, 하나님의 말씀을 읽고 듣고 묵상하고 실천하고 살다 보면 우울증 같은 것들은 우리 성도들에게는 근접도 하지 못할 줄로 믿습니다. 세 번째 재책이 근심이 있습니다. 근심은 사람을 파멸로 몰아가는 악당입니다. 마음의 즐거움은 양약이라도 심령의 근심은 뼈를 마르게 한다라고 말씀합니다. 얼굴에 근심이 있으면 우리 속에 위도 근심이 있다는 겁니다. 얼굴색과 위장의 색이 똑같이 변하는 것을 그 의사들이 확인을 했다고 합니다. 얼굴이 백지장처럼 하얘지니까 위도 깜짝 놀라서 하얘지더라는 거예요. 좋은 소리를 듣고 칭찬을 받으니까 얼굴이 혈색이 도니까 위도 똑같이 혈색이 돌고 좋아지더라라는 겁니다. 여러분, 마음에 근심하면 우리의 내장도 근심하게 됩니다. 근심은 사람을 파멸시킵니다. 현대에는 수없이 많은 걱정거리를 안고 삽니다. 이런 것을 연구한 미국 대학의 심리학팀이 조사를 했는데 우리의 걱정거리 중에 40%, 거의 절반 정도는 실제로 일어나지 않을 것들을 걱정하고 있더라라는 것입니다. 노파심에 하는 그런 걱정, 일어나지도 않을 건데 괜히 지레짐작해가면서, 이런 필요 없는 걱정이죠. 공연한 걱정이라는 겁니다. 또한 걱정거리 중에 30%는 앞으로 일어날 일을 걱정하면 좋겠는데 이미 지나가버린 일, 지나가버린 어쩔 수 없는 일, 내가 노력하고 울어도 힘쓴다고 해서 변화되거나 고칠 수 없는 그런 과거의 일을 가지고 근심하는 것, 쓸데없는 걱정거리죠. 이제 와서 걱정한다고 되는 일이 아닙니다. 또한 10%는 병에 관한 걱정인데 그중에 실제로 걸리지 않을 병에 대한 그런 것들이 대부분이더라. 진짜로 걱정할 만한 것은 실제로는 8%밖에 안 되더라라는 것입니다.
그 8% 중에서도 정말로 머리를 싸매고 걱정할 만한 것은 실상 별로 없다는 그런 결론을 내고 있습니다. 우리가 걱정해도 아무리 걱정해야 소용도 없는 그런 일들에 대한 걱정, 쓸데없는 걱정을 가지고 괴로워하지 말고 요한복음 14장에 나와 있는 말씀처럼 너희는 마음에 근심하지 말라. 하나님을 믿으니 또 나를 믿으라. 근심하지 말라고, 하나님만 온전히 믿고 따라가라고 하는 그런 믿음을 가져야 될 줄 믿습니다. 이 세상에 태어나기 위해서 우리가 무슨 노력을 했습니까? 아무 노력 안 했습니다. 어린아이에서 어른으로 자라기 위해 무슨 노력을 했습니까? 숨을 쉬기 위해 우리가 무슨 노력을 합니까? 모든 것이 그 스스로 자연적으로 하나님의 법칙대로 자연스럽게 이루어지는데 뭘 그렇게 걱정하냐는 말입니다. 들에 풀꽃 하나도 걱정 없이 스스로 잘 자랍니다. 행여 잘 자랄까 걱정하는 시간에 차라리 물을 주고 사랑을 더해주는 것이 좋습니다. 해결될 문제라면 걱정할 필요가 없고 해결이 안 될 문제라면 걱정해도 소용없다. 티벳 사람들의 격언입니다. 해결될 문제라면 걱정할 필요 없고 해결 안 될 문제라면 걱정해도 소용없는데 뭘 걱정하느냐라는 거죠. 우리의 근심을 영적 강력한 재채기로 몰아낼 수 있기를 바랍니다. 네 번째 재채기는 열등감입니다. 사람마다 알게 모르게 열등감을 가지고 있죠. 인생을 위축시킵니다. 카니발 장군 초상화에 대한 유명한 일화가 내리고 있습니다. 유명한 화가를 불러서 카니발 장군이 내 초상화를 그려라. 그런데 그 멋지게 잘 그려서 제출했는데 그 화가를 죽이고 말았습니다. 왜냐하면 자신이 오랜 전쟁 생활 중에 한쪽 눈이 실명을 당하고 입구가 되었는데 그 모습을 너무나 적나라하게 온전히 잘 그렸기 때문입니다. 자기의 열등감이 있었는데 그 열등감이 드러나면 이런 잘못된 모습이 나타난다는 겁니다. 다른 초상화가를 불렀습니다. 그 초상화가는 앞에 있는 초상화가가 죽임을 당했다는 소식을 듣고 고민하다가 그림을 그려서 제출했는데 아주 칭찬과 포상을 받았다고 합니다. 어떻게 그렸겠습니까? 어떻게 그릴까 곰곰이 걱정하다가 좋은 눈, 정상적인 눈을 가진 그 옆모습을 초상화로 그렸더니 칭찬을 받았다, 상을 받았다라는 겁니다. 사람들은 이와 같이 열등감이 있고 이 열등감을 건드리면 아파합니다. 죽을 정도로 아파합니다. 세상에는 열등감에 빠져 움츠린 생활을 하는 사람들이 많습니다. 왜 그렇게 살고 있습니까? 잘못된 가치 판단 기준을 갖고 있기 때문입니다. 돈과 명예와 권력을 가치 기준으로 삼고 텔레비전에 나오는 그런 사람들을 자기하고 비교해 가면서 그렇게 살기 때문에 여러분 열등감에 빠지게 된다라는 겁니다. 우리는 다른 어떤 사람에 비해서 열등한 존재도 아니고 그렇다고 해서 특별히 우월한 존재도 아닙니다. 하나님께서 우리들 한 사람 한 사람을 유일무이한 개성 있는 존재로 작품으로 명품으로 만들어 주신 줄을 믿습니다. 그리고 각자에게 특이하고 귀한 재능들을 허락해 주셨어요. 그러므로 그 재능을 가지고 하나님께 충성하고 예배를 드리면 된다는 것입니다. 그래서 여러분 고린도전서 12장에 나와 있는 이 말씀, 이뿐 아니라 몸에 더 약하게 보이는 지체가 도리어 요긴하고 약한 것이 오히려 능력이 된다 이 말입니다. 몸에 덜 귀히 여기는 것들을 더욱 귀한 것들로 입혀주고, 그리고 여러분 우리들의 아름답지 못한 지체는 더욱 아름다운 것을 얻고, 약하게 보이는 것, 덜 귀히 보이는 것, 그리고 아름답지 못한 그것들이 도리어 하나님의 능력을 얻는 귀한 축복의 통로로서 쓰임받는다고 말씀하고 있습니다. 우리의 열등감을 신앙의 재채기로 당당하게 몰아내는 우리 성도들이 되시기를 바랍니다. 다섯 번째는 스트레스가 있습니다. 심리학자가 이 연구를 했는데 이렇게 정의를 했습니다. 스트레스란 삶의 변화로 흔들린 정신 상태를 불안정한 상태에서 원래의 안정된 상태로 돌아가게 하는 데 드는 시간과 노력이다. 그런데 스트레스는 병이 될 수도 있고 스트레스가 약이 될 수가 있습니다. 자동차를 너무 많이 타게 되면 무리하여 고장이 나고 너무나 안 타면 또 녹이 슬어서 고장이 납니다. 그러니까 너무 심하게도 너무 약하게도 아니고 스트레스가 적당히만 하면 참 우리에게 좋은 것이다라는 것입니다. 스트레스에는 두 가지 별명이 있는데 하나는 무언의 살인자 이런 별명입니다. 가랑비에 어쩌는지 모른다. 이슬비인데 한참 맞다 보면 속옷까지 졌습니다. 스트레스가 조금씩 쌓이다 보면 병이 깊어져서 죽음의 문턱까지 와 있는 것을 보게 됩니다. 아차 하는 순간 이미 늦었기 때문에 스트레스는 무언의 살인자다 이런 말을 합니다. 또 다른 별명이 있는데 스트레스는 인생의 양념이다. 반찬에 양념이 없으면 맛이 있을 리가 없겠죠. 스트레스는 양념이어서 스트레스가 없으면 인생에 맛도 없다.
어떤 학생은 시험에 스트레스가 있어서 쫓길 때 제일 공부가 잘 되더라, 이런 이야기도 합니다. 적당한 스트레스, 긴장, 이것은 우리에게 참 좋은 것이다 라고 하는 겁니다. 어떤 사업가는 남이 사업이 잘 되어서 스트레스를 받을 때 나도 사업을 열심히 잘하게 되더라, 이런 고백도 합니다. 적당한 스트레스, 긴장이 삶의 비타민이 될 수도 있다는 겁니다. 그래서 영국의 철학자 러셀은 적당한 스트레스는 행복의 원인이다. 또 정신의학자 요크스는 스트레스는 각성제 역할을 하여주며 기억력, 사고력, 인지력을 높여주기도 한다. 밤새워 일을 하고 난 성취감은 다음 일에 대한 자신감도 갖게 해주고 이 스트레스가 꼭 나쁜 것만은 아니다라는 겁니다. 우리가 사방으로 우겨쌈을 당하여도 쌓이지 아니하고 답답한 일을 당하여도 낙심하지 아니하며, 이 말씀은 우리 주님이 다 담당해 주시고 하나님이 다 하실 것이고 성령님이 다 이루실 것이므로 여러분, 우리에게 쌓여있는 불필요한 스트레스를 영적 재채기로 내쫓는 우리 성도들이 되시기를 바랍니다. 여섯 번째로, 실패가 있습니다. 실패 없는 성공 없죠. 한 번도 실패하지 않고 성공의 문으로 들어간 사람 없습니다. 다 실패를 경험했습니다. 그런데 그 실패를 이제는 몰아내야 됩니다. 재채기를 해야 됩니다. 실패의식에 사로잡혔으면 그 다음 일을 하지 못하기 때문입니다. 발명왕 에디슨 알죠? 무려 1093개의 발명을 했다고 합니다. 특허를 냈다고 합니다. 세계 신기록을 세웠습니다. 기네스북에 있다고 한다면 바로 그가 발명한 기네스북에 올랐을 텐데, 여러분, 실패의 기네스북이 또한 있다고 한다면 그 또한 실패의 기네스북에 1인자로 올랐을 것입니다. 1093개의 발명을 하는 동안 간단하게 생각해서 하나에 10번의 실패를 했다고 생각해 보십시다. 그러면 1000개가 넘으니까 10,000번 아닙니까? 특별히 여러분, 전구를 발명할 때에는 9,999번의 실패를 했다고 합니다. 그것만 합쳐도 총 2만 번의 실패를 경험하고도 이렇게 승리의 자리에 오른 사람, 바로 발명왕 에디슨입니다. 여러분, 그럼에도 그렇게 많은 실패를 했음에도 그를 실패자로 낙인 찍는 사람은 단 한 사람도 없습니다. 그것은 그 자신이 스스로 실패자로 낙인 찍지 않았기 때문입니다. 다른 사람이 이야기합니다. 9,999번의 실패를 했는데 언제까지 더 실패할 것이냐 묻습니다. 그러니까 그가 이렇게 대답합니다. 나는 9,999번의 실패를 한 것이 아니라 다만 전구에 불이 들어오지 않는 9,999번의 그 이치를 나는 발견했을 뿐이다. 이렇게 이야기합니다. 불이 들어오지 않는 9,999번의 이치를 발견했으니 이제 한 번만 더 하면 불이 들어올 수 있는 재료와 이치를 발견할 수 있기 때문에 그 실패가 굳이 나쁜 것이다, 잘못된 것이다, 이렇게 볼 수만은 없기 때문입니다. 여러분, 실패에도 자제를 하지 않았습니다. 여러분, 우리가 다윗도 밧세바와의 사건을 통하여 큰 실패를 경험한 후에 더욱더 훌륭한 사람이 될 수 있었고, 베드로도 예수님을 모른다고 3번이나 부인한 사건 이후에 여러분, 목숨을 건 복음 전파의 위대한 사도가 되었듯이 여러분, 이 실패로 좌절하지 말고 영적 재채기로 몰아내는 승리하는 삶을 사시기를 바랍니다. 마지막으로 욕심입니다. 욕심이 잉태한즉 죄를 낳고 죄가 장성한즉 사망을 낳는다고 했습니다. 재물욕, 명예욕, 식욕, 색욕, 수면욕을 사람의 5가지 욕구라고 이야기합니다. 욕심을 가지면 욕심이 채워지지 않게 되고, 욕심이 채워지지 않으면 욕구불만의 병이 생깁니다. 그래서 생명을 역시 단축시킵니다. 어떤 주인이 아침에 부엌문을 지나다가 가정부가 야, 나에게 5만 원만 있으면 참 좋겠다, 이 소리를 듣고 5만 원을 주었습니다. 그녀는 수다스럽게 감사를 피하고 몇 발자국 걸어가더니 아이고, 내가 왜 5만 원만 필요하다고 했을까, 한 10만 원 필요하다고 하면 좋았을걸, 그렇게 이야기를 하더라는 겁니다. 사람의 욕구는 끝이 없다라는 것이죠. 모든 강물이 다 바다로 흘러도 바다를 채우지 못함같이 눈은 보아도 만족함이 없고 창고는 가득 차도 내 마음의 창고는 항상 늘 허전합니다. 미국의 유명한 코미디언 중에 이런 농담을 했습니다. 하나님이 모든 것을 다 창조하신 후에 모든 것이 넘치고 부유한 상태에서 인간을 만드셨는데 왜 하나님께서 아담과 하와에게 옷을 만들어주지 않으셨을까? 에덴 동산에서는 옷을 입지 않았습니다. 그 이유인즉 옷을 주면 주머니를 달아달라고 했을 것이고, 주머니를 만들어주면 그 속에 돈을 가득가득 채워달라고 징징댈 것이 틀림없기 때문이다, 이렇게 이야기를 합니다. 사람의 욕심은 한이었고 결국 욕심이 사망에 이른다는 겁니다. 말씀을 맺습니다. 나태주 시인의 행복이라고 하는 시가 있습니다. 우리 다 같이 천천히 낭독해 볼까요? 행복.
저녁 때 돌아갈 집이 있다는 것, 힘들 때 마음속으로 생각할 사람이 있다는 것, 외로울 때 혼자서 부를 노래가 있다는 것, 이것이 행복이다. 저녁 때 돌아갈 집이 있고, 힘들 때 마음속으로 생각할 사람이 있고, 외로울 때 혼자서 부를 노래가 있다는 것. 저는 영적으로 이렇게 바꿔보았습니다. 하나님 안에 사는 성도는 참 행복하겠다. 우리의 이 생을 다 마치고 돌아갈 하늘의 집이 있기 때문이다. 내가 너희를 위하여 거처를 예비하러 간다라고 말하지 않았습니까? 여러분, 돌아갈 데가 없는 목회자, 돌아갈 데가 없는 성도, 돌아갈 데가 없는 나그네, 돌아갈 품이 없는 죄인들, 얼마나 불쌍한 자들입니까? 또한 여러분, 힘들 때 마음속으로 생각할 예수님이 함께 하시기 때문에 우리 성도들은 참으로 행복하다라는 것이죠. 또한 즐겁거나 외로울 때 부를 하늘의 찬송이 있기 때문에 우리 성도들은 행복하다라는 것입니다. 여러분, 수낸 여인의 아들이 7번 재채기하고 다시 살아났듯이 우리 안에 있는 7가지 죄악된 요소를 영적인 폭풍 같은 능력의 재채기로 다 몰아내고, 집보다 더 좋은 하늘의 집, 좋은 친구보다 더 좋은 친구이신 예수님, 세상 노래보다 더 좋은 찬송을 부리며 행복한 삶을 살아가는 복된 성도들이 다 될 수 있기를 주님의 이름으로 축원합니다. 우리 성도님들을 향해서 이렇게 보시고, 그동안 우리 교회에서 열심히 충성하고 헌신하고 봉사하고 예배드렸던 우리 사랑하는 심세령 형제님, 어렸을 때부터 우리 많이 보아왔잖아요. 가정에 또 아버지의 신앙 반대가 있음에도 불구하고 기회를 틈타서 열심히 또 주님 앞에 나오려고 이렇게 노력하는데, 이번에 공군으로 이렇게 시험에 당당히 합격하여서 이제 훈련 과정 통과 후에 또 군 복무를 하려고 하는 그런 계획을 갖고 내일 이렇게 입대를 하게 됩니다. 우리 사랑하는 귀한 형제님, 군 생활 동안 또 훈련 기간 동안 하나님께서 은혜와 사랑으로 늘 지키시고 보호해 주시기를 소원하는 마음으로 이 시간 잠깐 함께 기도하겠습니다. 우리를 창조하시고 우리를 지으신 여호와 하나님 아버지, 너는 두려워하지 말라. 내가 너를 구속하였고 내가 너를 지명하여 불렀나니 너는 내 것이라고 말씀하시면서, 내가 물 가운데로 지날 때에 함께하고 강을 건널 때에도 물이 침몰하지 못하고 불 가운데 지날 때에도 불꽃이 우리를 사르지도 못하도록 주님께서 능력의 손으로 붙잡아 주시고 강권적으로 우리를 지켜주신다고 약속하신 그 사랑의 하나님께서 사랑하는 아들 앞길에 함께하여 주시고 동행하여 주시고 책임져 주시고 매사에 하나님의 손길과 능력과 은혜들을 체험하며 기쁨으로 감사하고 찬양하며 하나님께 영광만 돌리는 귀한 세롱 형제의 군생활 될 수 있도록 은혜를 내려 주시옵소서. 특별히 먼저 군대에 가서 복무하고 있는 우리 김주환 선생님과 이영현 형제, 하나님께서 은혜로 지켜 돌보아 주시기를 간절히 소원합니다. 내가 어디로 가든지 우리와 함께하여 주시고 예비해 주시는 풍성한 놀라운 복을 허락하여 주실 예수 그리스도의 이름으로 감사하며 기도드리옵나이다. 아멘. 하나님의 전신갑주를 입고 또 우리 예수님을 신앙의 총사령관으로 모시고 믿음 가운데서 신앙의 아름다운 정병답게 승리하는 삶을 살도록 여러분께서 박수로 크게 격려해 주시면 감사하겠습니다.